저 뭐야? 목소리 꺼줄게. 안 먹어. 오, 느낌 있어, 느낌 있어. 근데 이렇게 해야 돼. 자. 하나만? 저한테 쫙. 끝났어. Let's get it. 내가 좋아하는 소고기죠. 싹. 꼬꼬꼬꼬. 꼬꼬 눌러야 돼. 알겠습니다. 쓱. 쓱. 그래, 넣어. 아니, 넣어놔야 돼? 내가 건져줄게. 안 따가도 돼, 이거? 안 닦고 그냥 해도 돼. 네? 아따, 맛있겠다. 아주 싱겁게 했어. 싱거워요, 또. 엄마, 좀 속도가 느린디? 아들 저 빨리빨리 준비되어 있는디? 죄송합니다. 몰라, 이거. 와. 허허. 겁나 맛있다. 맛있지? 계란이 상태가 좋은 것 같다. 오늘 바빴어. 잘하네. 계란 까는 건 아니야. 진짜 고수가 한 손으로 까는 거 아니야? 해야지 뭐 이렇게. 하지만 난 고수가 아니기 때문에. 그 정도만 해주면 됐지 뭐. 씨. 헤이. 더블리. 헤이. Shake it, shake it, shake it. 어? 찹찹찹찹찹찹찹 소리가 나요. 찹찹 소리 냈어.